ఏడవకండమ్మా. మీ కన్నీళ్లు ఈ రాజగుండె గల మహారాజు తీర్పును మార్చడం అసంభవం. జరగకూడని అన్యాయం జరుగుతోంది. ఏ దేశాన్ని ఏలడానికి వారు పుట్టారో అదే దేశంలో వారు మట్టి పాలైపోవడమా? అనురాగంలో తేలించిన ఆ ప్రియుడు చచ్చిపోయాడనే వార్త వినపడక ముందే నేను చచ్చిపోతాను మంజులా. చిన్నోడిని ఇప్పుడే వెళ్ళి కాపాడాలి, తప్పకుండా కాపాడాలి. వీరయ్య, వీరయ్య, వీరయ్య! నీకేం వచ్చి పడింది? ఎందుకు అలా వస్తావు? వీరయ్య, చిన్నోడికి ఇప్పుడే పెద్ద ఆపద వచ్చి పడింది. వెంటనే కాపాడాలి. నన్ను వదిలిపెట్టు, వదిలిపెట్టు. బయటికి పోయి నువ్వేం బాగుకోగలవు? మళ్ళీ నీకు విషయం తెలియదు వీరయ్య. చిన్నోడు ఎవరనుకుంటున్నావు? మహారాజు బిడ్డ. అది తెలుసుకోకుండా అన్యాయంగా ప్రాణం చేయబోతున్నారు. దానికి నువ్వు తోడుగా ఎందుకు నిలబడతావు? నీకు కొంచెం కూడా హృదయమే లేదా? వీరయ్య, మంచి మనసుతో నన్ను వదిలిపెట్టు. చచ్చే వరకు నీ మేలు నేను ఎప్పుడూ మర్చిపోలేను. నీకెంతో పుణ్యం ఉంటుంది వీరయ్య. పుణ్యం లేదు, పాపం లేదు. విషయం తెలియకుండా మాట్లాడుతున్నారే. నిన్ను నేను వదిలిపెడితే నా ధ్యానానికే ఎసరు పెడతాడా నాగప్ప? మహాప్రాణం పోతే పోలేవయ్యా. నువ్వు నేను చస్తే ఏడవడానికి కూడా ఎవ్వరూ లేరు. చిన్నోడు చల్లగా ఉంటే జనులంతా హాయిగా సుఖపడతారు. ఊళ్ళన్నీ పచ్చగా ఉంటాయి. ఈ యాదాంతం అంతా కట్టిపెట్టు. ఊరు వేలు చూస్తే నా ప్రాణం పోతుంది. నిన్ను వదలను. వీరయ్య, నా చిన్నోడు ఎవరికి ఏం కీడు చేశాడు? నాగప్ప చేసిన ద్రోహాలన్నిటికీ నా చిన్నోడిని చంపుతారా? నువ్వాడినెంతో కష్టపడి పెంచేవే వీరయ్య. నీ సొంత బిడ్డే అయితే ఈ ప్రమాదాన్ని చూస్తూ ఊరుకుంటావా? నువ్వు సాకి పెంచిన చేతులతోనే నా చిన్నోడిని ఉరికమ్మ ఎక్కించబోతావా? అరే ఆడబోతమ్మా, నువ్వు నాకేడిపోతుంది. త్వరగా త్వరగా. నిన్ను వదిలిపెడితే నాగప్ప నా గొంతు పిసుకుతాడు. నిన్ను వదలను. వీరయ్య, నీకు చేయెత్తి మొక్కుతున్నాను. నన్ను వదులు. తలుపు తెరిచి నన్ను వదలయ్యా. అయ్యో, నిన్ను వదలను. చూస్తూ నూతులో పడమంటావా? బతికుంటే బలిసోకైనా తిని గడపొచ్చు. వీరయ్య, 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 తలుపు తెరవయ్యా. వీరయ్య, వీరయ్య. వీరయ్య, వీరయ్య. ఏమన్నావో ఏం విన్నానో, కన్నులతో మాట్లాడే భాషే వేరు. ఏదో మాయా చేసావయ్యా, మనసులతో పాటాడే రాగం వేరు. చిన్ని చిన్ని ఆసే సిరి వెన్నెల్లో నా పూసే, గుండెల్లో నీ ఊసే ఒక భాసే చేసే. గుచ్చే చూపుల్లో నా రవిచ్చే నవ్వుల్లో నా